ސަލާމް. ކޮބާ ޔެޕް ރިއެކްޓްސް މުޅިން އާ ޕްރޮގްރާމެއް އުމަރާ ދެން ގެސްޓަކާ ދެން މިފަހަރު މީނީ ޝޭހް ސަމޫހު ގެނެއްސަ ދޯ. ދެން ވަރަށް ސަޅި އެއްޗަކަށް ރިއެކްޓް ކޮށްލަން ވެގެން މިއުޅެނީ. އިނގޭ ހިނގާބަ މީގެ ވާނުވާ ބަލާލަން ދޯ. އެހެންވީމަ އުމަރު ކިޔަން ފަށާނަން. An elderly name, elderly. An elderly man named Hizam Al-Ghamdi had to stand in court against his own younger brother. They were not fighting over money. Instead, each of them insisted on taking responsibility for caring for their frail elderly mother. Hizam argued strongly that he wanted to continue caring for his mother as he had always done, saying that she was his very life. But his younger brother disagreed, believing that Hizam himself was already old and needed to rest. The courtroom became emotional as both brothers pleaded before the judge for the honor of caring for their mother. Unsure of what to decide, the judge brought their mother in and asked her to choose. Her answer touched everyone. She said she could not choose because both of her sons were like her left and right eyes. Since the mother could not decide, the judge had to rule based on reason. And the court eventually granted custody to the younger brother due to his younger age and greater strength. When the decision was announced, the atmosphere became sorrowful as Hizam broke down in tears. He did not cry out of fear or anger, but because he felt he had lost the precious opportunity to continue serving his mother in her remaining days. އެހެންވީމަ ކޮބާ، ޝޭހް ސަމޫހު ކޮބާ މީގެ އަސްލު މި ވާގޮތަކީ؟ މީގަ ދެން އަނެއްހެން އާންމުގޮތެއްގަ މަންމަ ބަލާ ވާހަކަ ބުނީމަ ދެން އަހަރުން ކިޔާނެ އެއްކަލަ ހުރިހާ އެންމެންވެސް ބަލާނެ ޒިންމާއެކޭ ދޯ. ދެން ކޮންމެސް ވަރަކަށް ބަލާލިއިރު މި ފާހަގަވާ ކަމުގެ އެއްކަލަ ސައުދީގެ ގާނޫނުގަ އެބަ އިނދޭ އެއްކަ އެލްޑަރލީ މަދާސް އެކަނި ނޫޅޭވަރު ވެއްޖެއްޔާ ފެމިލީގެ ކޮންމެސް އެކަކަށް އެބަ ގާނޫނީ ގޮތުން މަޖުބޫރު ވޭނެ ބަލަން. އޭނަގެ ސްޕައުސް ވިޔަސް، މަމީ ފާދަރ ވިޔަސް. އަދި ފިރިހެން ދަރިން ހުރިއްޖެ ކޮންމެސް އެކަކަށް އެބަ އިނދޭ ދެން ގާނޫނީ ގޮތުން ލާޒިމް ދޯ. އެކަމް ދީނީ ގޮތުން ދެން ވީނޯ ހުރިހާ އެންމެންވެސް ހަމަ އަސްލުގަ ރެސްޕޮންސިބިލިޓީ ނަގަން ޖެހޭނެ ބަލަން ވާނެ. ދެން މި ކޭސް ގަސްތު ބޮޑަށް މި ވާގޮތަކީ އެއްކަލަ މި ބޮޑަށް މިހިރަ އޯލްޑަ ބްރަދަރ، އޯލްޑަ ބްރަދަރ ކީކޭތަ މި ކިޔަނީ؟ ހިޒާމް. ހިޒާމް ދޯ. އޯލްޑަ ބްރަދަރ އަތުގަ މިހާރު އިނީ ކަސްޓަޑީ. އިނގޭ؟ ދެން އޯލްޑަ ބްރަދަރ މިހާރު ބަލަމުން މިދަނީ. ދެން ޔަންގ ބްރަދަރ މި ބޭނުންވީ، އޯލްޑަ ބްރަދަރ މިހާރު މާ މުސްކުޅި ވެއްޖެ ބެލޭ ވަރަށް ވުރެ. ދެން އެއްކަ ފޮޓޯގަސް ފެންނަ ހަމަ ފުދޭވަރަކަށް ނުރޭފަ ހުރި ދޯ. އެހެންވީމަ އެއްކަލަ ގާނޫނުން ލިބޭ ޕަވަރ. ދެން ބޮޑަށް ބެލެވެނީ އެއްކަލަ އަނެއް ގެވެސް މިސާލަކަށް ގެއެއް ގެންދާންތަ މަންމަގެ؟ ދެމީހުން ދެ ގެއެއްގައި އުޅެނީ. އެހެންވީމަ އެއްކަލަ ޔަންގ ބްރަދަރ ގެ ގެންދަން ވެގެންނޭ އޭނަ މި ބޮޑަށް މި ޓްރައި ކުރަނީ ކޯޓް ތްރޫކޮށް ދޯ. ދެން ވަރަށް ބޮޑު އިބްރަތެއް އަސްލު. އިނގޭ އަހަރުމެންނަށް ވަރަށް ގިނައިން މިހާރު އެއްކަލަ ސޮސައިޓީން ފެންނަ އެއްކަ މަންމަމެންނަށް އޮންނަ ރެސްޕެކްޓް ވަރަށް ކުޑަވޭ. އަދި ހާއްސަކޮށް ކޯޓް ކޭސަސްގަ ރާއްޖޭގަސް އަހަރުމެންނަށް ފެނޭ އެބަ. މި ފައިޓް ކުރާތަން ސިބްލިންގްސް ކޮންމެސް އިންހެރިޓެންސް މުދާ ގަނޑެއްގެ ނުވަތަ ލޭންޑް އެކަހަލަ ކަމެއްގަ ދޯ މިދަނީ. މި ކޭސް ވަރަށް ތަފާތު ހަމަ ވަރަށް ޓަޗިން. They are fighting އެއްކަލަ މަންމައަށް ލޯބިދޭ، މަންމައަށް ހަރަދު ކުރާނެ ދޯ. މީ ހަމަ އެއްކަ ކީކޭ ބުނާނީ އުމަރު މިހާރުގެ ކުދިންނާ ދޭތެރޭގަސް ވަރަށް ބޮޑަށް ވިސްނާން ޖެހޭ ކަން. އަސްލުވެސް. މިހާރު އަސްލު ގިނައިން ހަމަ ވާގޮތަކީ ހަމަ ބޮޑަށް ހަމަ ބޭރުގަ އުޅެވޭނެ ދޯ. ދެން ހަމަ ބައެއް ފަހަރު ހެން ހަމަ ހަނދާން ވެސް ނެތިގެން ދާނެ ދޯ. ދަންވަރު ގަޑި މިހެން ވަންނައިރު މަންމަ އޮންނަ ނިދާ އެއްޗެކޭ ބުނެދެވެނީކީ ވެސް ނޫން، ކާން ހުރި އެއްޗެއް ކައިގެން ހަމަ އޮށޯވެވެނީ ދޯ. އެހެން އަސްލު ވަރަށް ޓަޗިން ސްޓޯރީއެއް މީ ދޯ. ސައުދީގެ ހީވޭތަ މި ވަރަށް ވާކަމެކޭ؟ ސައުދީގެ ހެން ސީދާ ބުނާކަށް ކަމެއް ހީވަނީ އެކަމް ހަމަ އެނގޭ. ވަރަށް އަނެއް އަނެއް ރެއާ ކޭސްއެއްހެން އެހެން ވަރަށް ބޮޑަށް މަޝްހޫރުވެގެން މިދިޔައީ ދެން އެކަމް. އަހަރުމެން ހަމަ ލިބިގަންނަވީ އިބުރަތަކީ އަސްލު މަންމަ ދެކެ އެވާ ލޯބި. މަންމަމެން މުސްކުޅިވާ ދުވަހު އަހަރުމެންގެ ސުންނަން ޖެހޭނެ މި ކިކު ދޯ އަސްލު. މަންމަމެން ބަލަން. މި މީހުން they are fighting އެއްކަ ސައުދީގަ އާންމުކޮށް ފެންނާނެ ދެ ވީޑިއޯތަކުގަ މި ކާތަންތަނަށް ގޮސް ބިރު ދައްކަ މީހުން they are fight ދޯ. ދޮރުން ނުކުމެވެސް މި ޔޫ ކިޔާ ހަދާ ވަރަށް ޕުސްކޮށް ހަދާނެ މީ އިނގޭ. އެކަމް މީތި މިދިޔަ މުޅިން އެހެން ލެވަލްއަކަށް ދޯ އަސްލު. ހަމަ މަންމައަށްޓަކާ ލޯބިން އެ ދެމީހުން ފައިޓް ކުރިތަން. ދެން ކޭސްގަ މި ވިންވި ޔަންގ ބްރަދަރ އެންޑް ފޮޓޯއެއް މި ފެންނަނީ ހަމަ ބްރޯކް ޑައުން ދޯ. އެ އޯލްޑަ ބްރަދަރ ހަމަ ހަމަ. މިހާރު މީގަ އެބަ ސުވާލު، މިހާރު ޔަންގ ބްރަދަރ އުފާހޭ ވާނީ ދެރަހޭ ވާނީ؟ މިހާރު އޭނަގެ ބޭބެ ރޮނީ. އޭނަ ކޮން އެމޯޝަން އަސްލު އަންނާނީ ދޯ؟ އެ ވީ އެ ދެމީހުން ވެސް އަނެއްހެން ވަރަށް އުފާވާނެ ދޯ މަންމަ ބަލަން ލިބުނީމަ. ދެން މިހާރު ބުނެވޭނެތަ ތިމަންނަ މަންމަގެ ޔަންގް އޯލްޑް އޭޖްގަ ތިމަންނައަށޭ މި އޮތީ މަންމަ ބެލުމުގެ. އަސްލު ސަވާބަށް ދޯ ބޮޑަށް އެ ވިސްނާ. އަހަރުމެން ގިނަ ފަހަރު މަންމަމެން ނޫނީ އަދި ފެމިލީ މީހަކު ބަލިވީމަ ހޮސްޕިޓަލުގަ މި އޮޕަރޭޓް ކޮށްލައިގެން 2 ޓު 3 ވީކްސް ޑިއުޓީ ކޮށްލަން ޖެހުނަސް ތިބެނީ ފެމިލީ ތެރޭ މައްސަލަ ޖެހިފަ. ސޯ މީ އަސްލުގަ އަނެއް އިބްރަތް ހާސިލް ކޮށްލަން ރަނގަޅު ސްޓޯރީއެއް އަސްލު، ވަރަށް މުހިންމު ސްޓޯރީއެއް. އެހެންވީމަ މި ހިސާބުން މި ރިއެކްޝަން އެޕިސޯޑް ކުރުކޮށްލާނަން. އެކަމަކު މީގެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކޮށްލާނަން ހަމަ މީގެން އަސްލު މަންމަމެންނަށް ބެލުން އެ އިބްރަތްތަކެއް ނަގަން އަސްލު ޔޫތުންނަށް ވަރަށް މުހިންމު މެސެޖެއް މީ ދޯ. ދެން އަނެއްހެން އެއްވެސް ކަހަލަ އެހެން އަނެއް ވައިރަލް އެއްޗެއް ވިޔަސް ހަމަ ރިއެކްޓް ކޮށްލަން ބޭނުމިއްޔާ ހަމަ ކޮމެންޓެއްގަ ޖަހާލިޔަސް ހަމަ ރަނގަޅުވާނެ. އަހަރުން މިކޮޅު ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ރިއެކްޓް ކޮށްލެވޭތޯ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.